講到援交，你可能當分見想到个係日本、美國个職業援交選手。毋過其實在臺灣有一群好援交个運動員，用閒時去做訓練，希望分大家看到佢等對這項運動个熱情同專業，乜希望改變外界知道援交係危險暴力个負面印象。想愛做一個專業个援交選手無恁該，愛挨過一般人當難想像个訓練同比賽壓力。臺灣有一個老經驗个援交選手，佢係新竹關西个客人。雖然自細在臺北大漢，毋曉講客，毋過佢打拚援交，展現對客家个認同，名還直接安做客家。共下來看佢个故事。 鐵門慢慢仔打開，一場分人蓋激動又緊張个男援交个訓練就愛展開了。擂台項選手相互對打，一下分人大大力攀到地面項，一下嚴緊分人抗能攻擊。這兜看起來蓋危險个動作，其實都係選手蓋辛苦、蓋用心練出來个專業要領。尤其身體這部位，肌耐力還愛特別去訓練。 對於摔角手來說，脖子的訓練是非常重要的，因為我們不管在摔或是在被打，都是需要我們脖子的肌肉去抵抗這個衝擊，不然你的頭可能一下甩動，你可能就腦震盪了。 在男援交个比賽个時節，無辦法配合到對手个攻擊，係講分人攀、分人崁等，力頭忒過大，可能會造成延伸蓋大个傷害。故所教練乜特別同𠊎等示範了一套保護自家个下愛仰仔橫。 學習去調整你的呼吸，控制你的橫膈膜來保護你的內臟或什麼的，是要去面對各種不同摔的方式，我都可以去安全的度過。 摔角最重要的還是你在迎接這些衝擊的時候，如果你退縮了，你的可能會碰到的那些傷害會是未知的。 男援交个動作看起來蓋危險，毋過佢係融合个柔道、跆拳道、體操這兜多項个運動。選手愛照身體特質，還過自家好強个，發展出適合自家个招式。像係這個體型較細个細妹選手歡喜公主，佢最強个係一下衝出去。 大體型的選手，他們雖然體型跟力氣這邊很突出，但他們可能敏捷啊，或是其他的部分會比較相對弱項一點。那身為小體型的選手，就可以從這些弱項去做突破，包含用繩索幫助我們的速度啊，還有很多空間上的突破。比方說，我們可以爬到角柱上去獲得高度。 同其他運動無共樣，蓋多人會試著蓋暴力，乜分推廣男援交个這件事情變困難。 摔角在台灣不好做，是因為很多就是這些刻板印象，但在國外，日本、美國，小朋友是會把摔角選手當英雄的。 男援交个在臺灣大家都知道係蓋危險又暴力个運動，毋過同日本來比，因為在二戰過後出現了一個打贏美國選手个職業男援交个之父力道山，因為恁仔大家正注意到男援交个，這下有幾下間男援交个公司帶出來蓋多名聲，打幫電視節目个放送，係老老嫩嫩都會看个運動。還過在美國還有世界男援交个娛樂公司，發展出比賽、電視、電影、遊戲這兜周邊商品，一年个營收超過9億美金。 其實我們還是一直有在努力這一塊，對對，我們一直會，像我們也有做一些親子啊，或者是一些戶外的活動，會邀請小朋友上台，讓他們體驗一下我們摔角一些簡單的東西。 就算臺灣職業男援交个市場規模蓋細，又面對蓋多負面个評價，故所也係頭路困難係主要个收入來源。毋過在桃園有一陣蓋好男援交个運動員，利用下班時間煞猛去練，就係望等有一日做得成為職業男援交个選手。 當你是選手的時候，你會感受到觀眾給你那股能量，然後你在台上就會有一種很亢奮、很開心的感覺。 在成為開心果公主以前呢，我其實是一個非常膽小的人。一次一次突破這些的恐懼之後，在我整個人的發展上也會更有信心。摔角就是我的夢境時間，那你也不會因為，就算你做了噩夢，你也不會因為你做了噩夢就不睡覺，因為睡覺就是必要的事情。著等白色个長袍，勢頭蓋好，大步行向舞台，背後印等客家粉幾隻大字，佢係職業揇搖交个選手帕卡。我只是喜歡，就是在場上的時候，把這份比較精神嘛，硬頸精神，或者是說比較不服輸的那種精神展現出來。帶領客人食苦擔硬个精神，新竹關西个帕卡自細在臺北大，雖然毋曉講客，卻對客家有蓋深个認同，佢想愛打幫揇搖交仔，分大家看著客家。雖然說自己的客語不是很行，基本上是不行。對，那我覺得就用自己的方式去把這個東西發揚光大，對，讓大家知道說可以把這份精神融入在摔角裡面。對24歲起始，麼个都毋曉，開始學揇搖交仔，帕卡帶等這個名，一步一步行向國際比賽。2024年去到日本受訓，左片耳公輒輒摸著地面，輒輒受著攻擊，外形多多个變形呢，乜就係人講个油頭耳。會不會影響聽選？當然是不會，因為這是外觀上。那每個人對於外觀的在意程度不太一樣。那對我來說，這個就是一個過程，更重要的是學到了摔角的這件事情。衫褲脫忒，背囊項个疤橫加直加，在激烈个揇搖交仔比賽當中，著傷係極平常个事情。帕卡乜識在比賽當中腦震盪，分佢對揇搖交仔留下陰影，還蓋驚。醫生是說好了，但就是自己會覺得好像還會有點怕怕的感覺。然後我覺得可能是因為這樣的關係，導致我心裡會比較有點沒辦法過去這一關。對對對對，然後在比如說在擂台上應對，會覺得稍微有點綁手綁腳，會擔心，說我之後是不是還可以再就是跟以前一樣。烏趺趺个樣仔，同對手相拚，同最好个步數都展出來，細个揇命蓋有自信个樣仔，這下佢就係擂台項無人打得贏佢个主角。今年10月底，佢還較參加用生命來拚，做得用尖尖个東西相互攻擊个死亡賽，來做佢在揇搖交仔比賽當中第10年个人生里程碑。總係在各種比賽當中表現出毋認輸个精神。日本揇搖交仔界甚至還同佢封了一隻臺灣物理怪物个封號。會怕，怎麼會不會怕？這個都是燈管，都是玻璃，都是會，你可能會隨時會流血過多的東西在上面，對啊，對啊。但就是一來是喜歡啊，那二來是我覺得，就是一個挑戰，我想試試看，能夠打死亡賽，某一個方面來說，就是呈現自己的，應該說不服輸的精神，一種勇氣的這種感覺嗎？對，讓大家知道說，哦，就是在這麼逆境、這種困難的當中之內，我還是堅持下來，這種感覺，我覺得就是可以呼應到這種客家硬頸的精神，這種感覺。在臺項烏趺趺个盡命牯去拚，脫下戰袍，帕卡其實還有另外一個身份，就係個體育記者。這下佢繼續在體壇煞猛去拚，乜用佢个文字，望等大家來認識每項運動都應該受到平等个尊重。我自己的長期目標是我希望就是說可以讓更多人認識摔角，就是不一定要接納它，但其實不要把它掛上負面的一個形容詞在上面，這樣子，對我們來說其實是很，摔角很不公平。